ఇక మా మా నాన్న మీద రాసిన కవిత కన్నా మించిన బహుజన కవిత నాకు లేదనిపించింది. ఫస్ట్ నేను అదే చదువుతాను. ఈ కవిత శీర్షిక నడిసేటి ఎడారి. మా నాయన బుక్కెడు మెతుకుల్ని ఒక్క పూటకైనా పొదుగుకోకున్నా తన రెక్కల కష్టంతో మా నాలుకలపై అక్షరాల్ని బండించిండు. తన కాళ్ళెన్నిసార్లు కదలనంటూ కాకబెట్టినా కాయ కష్టానికే కాలు దువ్విండే తప్ప పూసింతైనా కురుకుదీయలేడు. గాయాలన్నీ ఒక్కసారిగా తన ఎదను దున్ని కష్టాల కంచె అల్లేసిన చిన్న సిరునవ్వుతో వాటిని సిరిమేసి మా బతుకున సెక్కు చెదరని సంతకమయ్యిండు. మా కోరికల్ని గోనె సంచిలో గుంజిగట్టి మా భవిష్యత్తుని మోస్తూ తానెన్నిసార్లు విరిగిపోయినా మళ్ళీ తనని తానే పుట్టుకుంటూ నెర్రలు వారిన నీలమ్మ గుండె పొరల మీద పారే చల్లని సరాగమైతాడు. బీటలు పడిన భూదేవికి తన చెమట సుక్కలతో దాహాన్ని తీర్చి మట్టి పిల్లల మమకారాన్ని పూసుకొని పచ్చని పైరుకి వరిపాటమైతాడు. మా నాయన ఎండలో మరిగి నోటికాడ కమ్మని బువ్వైతాడు. ఆనలో తడిసి ఆకలి దూపదీసి అన్నమైతాడు. చలిలో సితికి కుతికలో కూసింత కూడైతాడు. అందరి ఆకలి పేగుల్ని నిమిరి శివరాకరికి